యేసుప్రభు నామంలో మీ అందరికీ వందనాలు చెల్లిస్తున్నాం. ఈ టీవీ కార్యక్రమాన్ని మీరు అనేక మంది చూసి నాకు ఫోన్ చేస్తున్నారు, ప్రార్థన చేసుకుంటున్నారు, మేలు పొందుచున్నారు. అందరి బట్టి దేవుడికి మహిమ చెల్లిస్తున్నాను. మీరు చాలామంది నాకు ఫోన్ చేస్తున్నప్పుడు దేవుడు నా హృదయంలో ఒక భారం ఇచ్చాడు. అది ఏంటంటే ఈ టీవీ ప్రేక్షకులందరూ ఫోన్ చేస్తున్న వారందరికీ ఒక స్పెషల్ ఫాస్టింగ్ డే పెట్టాలని. అలాగా ప్రతి బుధవారం ఉదయం 10 గంటల నుంచి సాయంకాలం 5 గంటల వరకు మా మందిరంలో మీకోసం ప్రార్థన చేయబడుతుంది. నేను ఉపవాసముతో ఉంటాను. దానితో పాటు మా యొక్క ప్రేయర్ టీం ఉన్నారు, వాళ్ళందరూ కూడా వస్తారు. వచ్చి మీకోసం ఆ మందిరంలో మేము ప్రార్థన చేస్తాము. కనుక మీరు నాకు ఫోన్ చేస్తున్నారు, చాలా మంచిది. కానీ బుధవారం చేయడానికి ప్రయత్నించండి. బుధవారం పొద్దున 10 గంటల నుంచి సాయంకాలం 5 గంటల వరకు మీరు నాకు కాల్ చేశారంటే నేను మా టీము మీకోసం ఉపవాసంతో ప్రార్థన చేస్తాము, మీరు మేలు పొందుకోవాలని. అలాగనే ఈ యొక్క స్పెషల్ ప్రేయరు మా యొక్క మినిస్ట్రీలో ఫేస్బుక్, యూట్యూబ్లో లైవ్గా వస్తుంది. ఇప్పుడు మీరు చూస్తారు, నా యొక్క ఫేస్బుక్, యూట్యూబ్ ఐడి స్క్రీన్ మీద వస్తుంది. ఆ స్క్రీన్ మీద వస్తున్నప్పుడే మీరు ఏం చేయాలంటే మీ సెల్ ఫోన్లో నుండి దీన్ని ఫేస్బుక్లో ఫ్రెండ్ రిక్వెస్ట్ పంపించండి, యూట్యూబ్లో సబ్స్క్రైబ్ చేయండి. అది మీరు చేసినప్పుడు మేము ఇక్కడ చేసేటువంటి ఈ ఉపవాస ప్రార్థన మీకు లైవ్గా వస్తూ ఉంటుంది. ఇందులో పాట పాడతాము, వాక్యం చెప్తాము, దేవుని ఆరాధిస్తాము. అలాగే ఫోన్ కాల్స్ని కూడా మేము అటెండ్ అయ్యి ప్రార్థన చేస్తాము. కనుక మీరు తప్పకుండా ఈ ఫేస్బుక్, యూట్యూబ్ మీరు ఫాలో కావాలని వేడుకుంటున్నాం. తర్వాత ఇంకొక ప్రకటన, వచ్చే నెల ఫిబ్రవరి మాసం 4వ తారీఖు, 5వ తారీఖు, 6వ తారీఖు బేస్తవారం, శుక్రవారం, శనివారం ఈ 3 దినాలు మా మందిరంలో యేసు ప్రభు ఆశీర్వాదపు పండుగలు అని ఒక స్పెషల్ మీటింగ్ 3 days మేము పెడుతున్నాము. ఇందులో మీరు దూరం నుంచి మీరు వచ్చారంటే మీరు ఉండడానికి, భోజనం చేయడానికి మా మందిరంలో మాకు స్థలం ఉంది. అందుకని ఈ మా పరిచర్య తెలంగాణలో హైదరాబాద్లో యాప్రాల్ బాలాజీ నగర్లో ఉంది మా యొక్క మందిరము. మీరు ఒకవేళ జంట నగరంలో ఉన్నట్టయితే మీరు మా మందిరానికి ఈ స్పెషల్ ప్రేయర్కి మీరు రావచ్చు. ఒకవేళ మీరు ఆంధ్ర సైడు ఇంకా హైదరాబాద్కి మీరు దూరంగా ఉన్నారంటే మీరు వచ్చారంటే మీరు ఉండడానికి భోజనము వసతి కలదు, మీరు ఉండడానికి కూడా మా మందిరంలో స్థలం ఉంది. అందుకని ప్రేమపూర్వకంగా మిమ్మల్ని ఆహ్వానిస్తున్నాము. ఫిబ్రవరి మాసం 4వ తారీఖు, 5వ తారీఖు, 6వ తారీఖు బేస్తవారం, శుక్రవారం, శనివారం ప్రార్థన ఉదయము 10 గంటల నుంచి 1 గంట వరకు, మళ్ళీ సాయంకాలం 6 గంటల నుంచి 9 గంటల వరకు, శనివారం రోజున 10 గంటల నుంచి 2 గంటలతో ఈ ప్రార్థన ముగించబడుతుంది. ఎందుకంటే ఆదివారం రోజు మీ సంఘాలకు మీరు వెళ్ళాలి కనుక శనివారం మధ్యాహ్నంతో ఇది ముగించబడుతుంది. అందుకని దేవుని బిడ్డలారా, కష్టమైనా సరే మీ ప్రార్థనకు రండి, మేము మీకోసం ప్రార్థన చేస్తాము. మా నాన్నగారు రెవరెండ్ డాక్టర్ ఎస్పి క్రీస్తురాజు గారు గొప్ప దేవజనులు, దేవుని యొక్క కృపాశక్తి వరాలు పొందిన దేవజనుడు. ఆయన అయ్యగారు మందిరంలో ఉన్నారు, నేను ఉన్నాను. మేమిద్దరం మీకు వాక్యాన్ని అందిస్తాం. వ్యక్తిగతంగా మేమిద్దరం మీ ఒక్కొక్కరి కోసం మేము ప్రార్థన చేస్తాం. అందుకని ఈ ఫిబ్రవరి మాసంలో జరిగే మీటింగ్కి రండి. దేవుడు మీకు విడుదల అనుగ్రహిస్తాడు. దేవుడు మిమ్మల్ని దీవించి ఆశీర్వదించునుగాక. ఆమె. అలాగనే మీరు ఒకవేళ కానుక పంపాలనుకుంటే ఈ పరిచర్య ద్వారా మీరు దీవించబడి మీరు కానుక పంపించాలనుకుంటే ఫోన్పే, గూగుల్ పే అకౌంట్ నంబర్ నా స్క్రీన్ మీద వస్తూ ఉంది. దేవుని మిమ్మల్ని ప్రేరేపించినట్టయితే మీరు కానుక మీరు పంపించండి. దేవుడు నిశ్చయంగా మిమ్మల్ని, మీ కుటుంబాన్ని దేవుడు ఏ కొదువు లేని వారుగా ఈ సంవత్సరం అంతా దేవుడు దీవిస్తాడు. దేవుడు మిమ్మల్ని ఆశీర్వదించునుగాక. ప్రైజ్ ది లార్డ్. యేసు మన తోడు ఉన్నాడు పరిచర్య నుండి లెమ్ము తేజరిల్లుము అనే ఈ టీవీ కార్యక్రమానికి మిమ్మల్ని అందరినీ ప్రేమపూర్వకంగా ఆహ్వానిస్తున్నాము. దైవజనులు పాస్టర్ సి ప్రభుదాస్ గారు వచ్చి మీకు ఇప్పుడు వాక్య సందేశం అందిస్తారు. ఈ వాక్యము ద్వారా మీరు దైవ దీవెనలు పొందుకుంటారని మేము ఆశిస్తున్నాము. యేసు ప్రభు నామములో మీ అందరికీ వందనాలు చెల్లిస్తున్నాను. హ్యాపీ న్యూ ఇయర్. నేను నమ్ముచున్నాను ఈ సంవత్సరం అంతా దేవుడు మీకు తోడుగా ఉండి మిమ్మల్ని కాపాడి మీకు క్షేమం ఇచ్చి మిమ్మల్ని, మీ కుటుంబాన్ని దేవుడు ఆశీర్వదిస్తారని నేను నమ్ముచున్నాను. మీరు అనేక మంది ఫోన్ కాల్స్ చేస్తున్నారు, నాతో మాట్లాడుతున్నారు, ప్రార్థనలో మేలు పొందుకుంటున్నారు. అందరి బట్టి దేవుడికి మహిమ చెల్లిస్తున్నాను. ఇప్పుడు దేవుని యొక్క వాక్యంలోనికి మనం వెళ్దాం. ప్రార్థన. అబ్రహాము, ఈసాకు, యాకోబు దేవా, నేను స్తుతిస్తున్నామయ్యా. ఇలాగ నూతన సంవత్సరంలో మేము నీ పాదాల దగ్గర వచ్చిచున్నాం. గత దినములంతా అనేకమైన శ్రమలు, శోధనలు ఎదురైనప్పటికీ కూడా మీరు ఇమ్మానుయేలుగా మాకు తోడుగా ఉండి ఈ క్షణం వరకు మమ్మల్ని కాపాడి ఈ కొత్త సంవత్సరం ప్రభువా మమ్మల్ని సన్నిధిలో నిలిపారు. అందుని బట్టి స్తుతిస్తున్నాం. ఎంతో మమ్మల్ని నడిపిన దేవుడవు,
ఈ సంవత్సరం అంతా మమ్మల్ని కాపాడి నమ్ముచున్నాము తండ్రి. ఈ యొక్క వాక్య పరిచర్యను పరిశుద్ధాత్ముడా నీ చేతికి సమర్పిస్తున్నాను. నన్ను బలపరచండి. నీ బిడ్డలతో మీరు మాట్లాడండి నాయన. నీ బిడ్డలు మాట్లాడుతున్నప్పుడే పరిశుద్ధాత్ముడా మీరు వారి మీద మీరు దిగి వాళ్ళ యొక్క మనోనేతలు తెరవండి. సిలువను గురించిన విజయాన్ని వాళ్ళు తెలుసుకొని జయప్రదకరమైన జీవితం జీవించడానికి సహాయం చేయండి. ఈ ప్రార్థన ఈ వాక్యపరిచర్య నీ చేతికి సమర్పిస్తున్నాం. మీరే భారమైతే నడిపించమని యేసు నామంలో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్. దేవుడి నామానికి మరొకసారి మహిమ కలుగుగాక. మనం దేవుని యొక్క వాక్యంలోనికి వెళ్దాం. నిర్గమాకాండం 17వ అధ్యాయము 9వ వచనం. మోషే యెహోషువతో మన కొరకు మనుషులను ఏర్పరిచి వారిని తీసుకుని బయలువెళ్ళి అమలేకులతో యుద్ధము చేయము. రేపు నేను దేవుని కరుణ చేత పట్టుకొని ఆ కొండ శిఖరం మీద నిలిచిదనను. దేవుని నామానికి మహిమ కలుగుగాక. ఇక్కడ ఒక సందర్భాన్ని మనం చూస్తున్నాం. అది ఏంటంటే మోషే ఇశ్రాయేలీయుల్ని ఐగుప్తు నుంచి బయటికి తీసుకువచ్చిన తర్వాత కొన్ని శోధనలు ఎదురయ్యింది. అప్పుడు ఈ అమాలేకులు ఇశ్రాయేలు జనాల మీద యుద్ధానికి దండెత్తుకొని వచ్చారంట. అప్పుడు మోషే యెహోషువతో చెప్పాడు, నీవు మన ప్రజల్ని తీసుకొని నువ్వు యుద్ధానికి వెళ్ళు. అప్పుడు నేను దేవుని యొక్క కర్ర చేత పట్టుకొని కొండపైన శిఖరం పైన నిలబడతాను అని దేవుడు మోషే చెప్పాడు. అప్పుడు చెప్పినప్పుడు యెహోషువ తన సైన్యాన్ని తీసుకొని యుద్ధానికి వెళ్ళాడు. అప్పుడు మోషే దేవుని యొక్క కర్ర చేత పట్టుకొని కొండపైకి వెళుతున్నాడు. అప్పుడు కొండపై వెళుతున్నప్పుడు ఆయనతో పాటు అహరోను, హూరు వీరిద్దరూ మోషేతో పాటు కొండపైన నిలబడ్డారంట. ఆ నిలబడుతున్నప్పుడు మోషే దేవుని యొక్క కర్రను ఎత్తుకొని నిలబడ్డాడు. అప్పుడు మోషే కర్ర పట్టుకొని నిలబడేంత వరకు యెహోషువ జయము పొందాడంట. కానీ ఎప్పుడైతే మోషే ఆ కర్ర దించుతున్నాడో అప్పుడు ఓడిపోతున్నాడు. ఈ సంగతిని అహరోను, హూరు గమనించి మోషేని దగ్గరికి తీసుకొని వచ్చి ఒక రాయి పెట్టి ఆ రాయి పైన మోషే గారిని కూర్చోబెట్టి ఇద్దరు అటు ఇటు నిలబడి సాయంకాలం వరకు మోషే కర్ర ఎత్తుకొని నిలబడ్డాడు. అప్పుడు యెహోషువ ఆ సైన్యము గొప్పగా విజయాన్ని పొందారు. చూడండి, మోషే దేవుని యొక్క కర్రను చేత పట్టుకొని పై నిలబడ్డప్పుడు యెహోషువకి దేవుడు ఆ దినమున గొప్ప విజయాన్ని దేవుడు కలుగజేశాడు. ఈ జీవితము పోరాటంగలమైన జీవితమే. ఈ లోకంలో మనం చూస్తే చిన్నవాళ్ళ నుంచి పెద్దవాళ్ళ వరకు ఏ వయసులో ఉన్నా ఏ పరిస్థితిలో ఉన్నా వారందరికీ ఏదో ఒక పోరాటం జరుగుతూ ఉంది. ఇక్కడ మనం చూస్తున్నాము అమాలేకులతో వీళ్ళకి యుద్ధము జరిగిందంట. ఈ అమాలేకులు ఎవరు అని మనం చూస్తే ఈ అమాలేకుల యొక్క సంతానం ఎక్కడి నుండి వచ్చారంటే అబ్రహాము, ఈసాకు, యాకోబు. అలాగా ఈసాకు, రిబేకా వాళ్ళిద్దరికి పుట్టుతున్నప్పుడు ఆమె రిబేకా తల్లి ఆమె గర్భవతి అయినప్పుడు ఆమె యొక్క కడుపులో ఇద్దరు ఉన్నారు. ఆ ఇద్దరు ఎవరంటే యాకోబు, ఈశావు. ఆ యాకోబు యొక్క సంతానంలో నుండి వచ్చిన వారే ఇశ్రాయేలీలు. ఈశావు ఒక సంతానం నుండి వచ్చిన వాళ్ళే ఈ యొక్క అమాలేకీయులు. ఇలాగ వీళ్ళిద్దరూ అలా వచ్చినప్పుడు వారు జనాంగముగా మారారు, వీరు జనాంగముగా మారారు. అప్పుడు చూడండి, యెహోషువ జయం పొందినందున మోషే ఒక బలిపీఠాన్ని కట్టి దేవుడు జయమిచ్చాడు అని చెప్పి యెహోవా నిస్సి అని ప్రకటించాడు. అమాలేకులతో తరతరములు యుద్ధం జరుగును, దేవుడు జయమిస్తాడు అని. అలాగే చూడండి, ఈ అమాలేకులు ఇశ్రాయేలీయులు ప్రారంభంలో ఈ యాకోబుతో పాటే పోరాడుకుంటూ వాళ్ళు వచ్చారు, ఆ సంతానం. అలాగా ఈ లోకంలో మనుషులుగా పుట్టిన మనందరికీ కూడా ఎన్నో రకమైనటువంటి ఒక పోరాటాలు ఉన్నది. కొంతమంది నాతో చెప్పారు, అయ్యా నేను ఈ లోకంలో రావడానికే చాలా కష్టమైందంట. ఏంటంటే నేను నా తల్లి గర్భంలో ఉన్నప్పుడే నా తల్లి యొక్క పేగు నా యొక్క మెడకు చుట్టుకొని కష్టంగా ఉండింది అన్నారు. చూడండి, ఈ ఇశ్రాయేల్ జనాలకు కూడా తల్లి గర్భంలో ఉన్నప్పుడే ఈ అమాలేకులతో పోరాటం. మళ్ళీ మేము పుట్టిన తర్వాత మా యొక్క తోడబుట్టిన వాళ్ళతో మాకు కష్టాలు వచ్చినాయి, వాళ్ళతో మాకు పోరాటం వచ్చింది. తర్వాత మేము చదువుకున్న స్థలంలో వెళ్ళినప్పుడు మాకు పోరాటం వచ్చింది. మళ్ళీ మేము జాబ్ చేయడానికి వెళ్ళినప్పుడు అక్కడ మాకు పోరాటం వచ్చింది. మాకు వివాహమైన తర్వాత, మాకు పిల్లలు పుట్టిన తర్వాత మాకు అనేక రకమైన శ్రమలు, కష్టాలు, బాధలన్నీ మాకు పోరాటముగా ఉందయ్యా. ఒకప్పుడు శోధనలాగా ఉండింది, ఒక సైడ్ బాధలాగా ఉండింది. ఇప్పుడు మా జీవితము ఒక వారైపోయింది, ఒక పోరాటం అయిపోయింది. మాకు తోడు నిలబడేవారు లేరు, మాకు జయం ఇచ్చేవాళ్ళు లేరు, మా యొక్క బాధను చెప్పుకోవడానికి ఎవరు లేరు, మమ్మల్ని ధైర్యపరచడానికి ఎవరు లేరు. మా జీవితము ఇలాగ అనాథలాగా ఒంటరిగా పోరాడుతున్నానయ్యా అని ఈ యొక్క వాక్యం వింటున్న దేవుని బిడ్డలారా,
ఈ సంవత్సరము ప్రారంభంలో మీకు ఒక శుభవార్త దేవుడు వాగ్దానం గల మాటతో మీతో మాట్లాడబోతున్నాడు. ఈ సంవత్సరం ఎలా ఉంటుందో పోరాటం అనుకుంటున్నారా? ఇక్కడ చూడండి, యెహోషువ యుద్ధానికి వెళ్ళినప్పుడు మోషే ఏం చేశాడో తెలిసిన, దేవుని యొక్క కర్రను ఎత్తుకొని నిలబడ్డాడు. ఆ కర్ర ఎత్తబడినప్పుడు యెహోషువ జయము పొందాడు. అలాగే ఈ వాక్యం ఇచ్చిన దేవుని బిడ్డలారా, నీకు చిన్న పోరాటం ఉండని, పెద్ద పోరాటం ఉండని, ఏదైనా రానియండి, మీకోసము ఒక వ్యక్తి కొండపైన కర్ర ఎత్తుకొని, దేవుని యొక్క కర్ర ఎత్తబడి ఉన్నాడు మీరు జయం పొందడానికి. అది ఏంటో తెలిసిన, ఆ కర్ర గొల్గోతా కొండపైన కలువరి కొండ. ఆ కలువరి కొండపైన కర్ర అనగా సిలువ, పొడుగు కర్ర, అడ్డము కర్ర, నీ కోసం నా కోసం సర్వలోక జనాలు జయము పొందడానికి తండ్రి అయిన దేవుడు తన కుమారుడైన యేసుక్రీస్తుని గొల్గోతా కొండపైన కలువరి సిలువలో ఆ యేసు ప్రభుని ఎత్తాడు. ఎందుకు? మోషే ఎలాగైతే ఒక కర్రను ఎత్తుకుంటూ నిలబడ్డాడో, యెహోషువ జయము పొందాడో, అలాగా నువ్వు నేను ఆదామును బట్టి ఈ లోకంలో ఓడిపోయిన వారముగా మనం ఉన్నా కూడా కడపటి ఆదాముగా యేసు ప్రభు ఈ లోకానికి వచ్చినప్పుడు తండ్రి అయిన దేవుడు ఆకాశాన్ని భూమిని ఆయన సన్నిధిలో జతపరుచుకోవాలి. ఆదాము ద్వారా ఓడిపోయిన తన సంతానమంతా జయము పొందాలని యేసు ప్రభుని ఈ లోక పాప పరిహార బలిగా ఆయన గొల్గోతా కొండపైన ఆ కలువరి సిలువ పైన యేసయ్యను నీ కొరకు నా కొరకు మన జీవితం జయించడానికి ఆయన ఎత్తి నిలబడ్డాడు. ఆయన చూడండి దేవుని బిడ్డలారా, జయించువాడు అప్పుడు బహుమానానికి పాత్రుడుగా మారుతాడు. అలాగా ఈ జీవితంలో నీకు ఎన్నో రకమైన భారం కష్టంగా ఉంది. నువ్వు కొన్నిసార్లు ఆలోచిస్తావు, నేను చచ్చిపోతే బాగుంటుందని. కొన్నిసార్లు ట్రై చేయవచ్చు, లేకపోతే వీళ్ళు నువ్వు అలా చేయి, ఇలా చేయి, నువ్వు అలా పారిపో, ఇలా పారిపో అని వారు నీకు సలహా ఇవ్వవచ్చు. కానీ ఈ సమయాన దేవుడు నీతో మాట్లాడుతున్నాడు. నీ పోరాటములో నువ్వు ఒంటరిగా లేవు, నీ జీవిత భారములో నువ్వు ఒంటరిగా లేవు. నీకున్న శోధ అన్నిటిలో, నీ పోరాటం అన్నిటిలో దేవుడు నీకు తోడుగా ఉన్నాడు. ఆయన నీ కోసం సిలువలో ఎత్తబడ్డాడు. ఎందుకంటే నువ్వు జయము పొందడానికి. మోషే కరెతుకు నిలబడ్డాడు. అలాగ తండ్రి అయిన దేవుడు ఈ లోకంలో ప్రభు అయిన యేసుక్రీస్తుని సిలువ పైన లోక పాపం మోసిన గొర్రె పిల్లగా ఆయనని మేకుల మీద కొట్టబడి, ముళ్ళ కిరీటం పెట్టబడి, బల్లముతో పొడవబడి, కోడాల దెబ్బలతో కొట్టబడి యేసు ప్రభు సిలువలో వేలాడుతున్నాడు. లోకం అనుకుంటున్నారు ఏమనంటే యేసు ప్రభు ఓడిపోయాడని. ఆయన దేవుడంటే సిలువ దిగి రావచ్చు కదా, ఎందుకైనా మరణ పొందాడు, ఎందుకైనా కష్ట పొందాడని. ఈ లోక సంబంధమైన ఆ విషయంలో యేసు ప్రభు ఓడిపోయినట్టు, కానీ పరలోకపు సంబంధమైన విషయంలో యేసు ప్రభు సిలువ ద్వారా జయము పొంది ఆయన నమ్మిన విశ్వసించిన వారందరికీ ఆయన జయాన్ని ఇచ్చేదానికి ఆ సిలువ గుర్తుగా ఉంది. లోకమంతా అనుకుంటున్నారు యేసు ప్రభు ఓడిపోయాడని. కాదు, యేసు ప్రభు గెలిచాడు. ఆయన మీద నమ్మిక ఉంచిన వారందరినీ యేసు ప్రభు జయాన్ని అనుగ్రహిస్తున్నాడు. తర్వాత మోషే ఆ యొక్క జయం పొందిన తర్వాత ఏం చేశాడో చదువుదాం. ఇదే 17వ అధ్యాయము 15వ వచనం. తరువాత మోషే ఒక బలిపీఠమును కట్టి దానికి యెహోవా నిస్సి అని పేరు పెట్టి. ఇక్కడ ఆ యుద్ధమైన తర్వాత మోషే ఒక బలిపీఠాన్ని కట్టి బలి అర్పించి యెహోవా నిస్సి అనగా దేవుడే మన జయం అని చెప్పాడు. ఎప్పుడు? ఆయన ఎత్తిన కర్ర, దాని పరిపూర్ణమైన అర్థం ఏంటి? మనకు విడుదల ఇవ్వడానికి దేవుడు బలి అయ్యాడని. అలాగా ఈ వాక్యం ఇచ్చిన దేవుని బిడ్డలారా, యేసు ప్రభు ఆయన కల్వరి సిలువలో ఆయన చనిపోయి ఆయన మనల్ని గెలిపించాడు. ఆయన కూడా గెలిచాడు. ఎలాగా యేసు ప్రభు జయించాడు, మనము కూడా ఆయనలో మనం జయించగలం అని మనం చూస్తే మనకు సాధారణంగా మనం విన్న విషయమే ఏంటిది? మొదటి ఆదాం దేవుడు సృష్టించిన వ్యక్తి. ఆయన వచ్చి ఈ లోకంలో ఆయనకి శోధన కలిగినప్పుడు ఆ శోధన జయించకుండా భార్య మాట విని ఆయన పడిపోయాడు. ఆయన పడిపోయినందున, ఆయన ఓడిపోయినందున ఆయన సంతానమైన బిడ్డలందరూ మరణానికి, పాపానికి, శాపానికి, వ్యాధికి, పేదరకానికి, నరకానికి వారందరూ పాత్రులైపోయారు. కానీ వారందరూ తాత్కాలికంగా విడిపించబడ్డానికి దేవుడు ఒక గొర్రెపిల్లని ఇచ్చాడు. గొర్రెపిల్ల రక్తం, మేకల రక్తం, ఎద్దుల రక్తం ద్వారా ఏ మనిషికి ఒక సంపూర్ణ స్థితి కలుగు చేయలేదంట. అందుకని
కడపటి ఆదామైన యేసు ప్రభు 2000 సంవత్సరాల కిందట ఆయన ఈ లోకంలో కన్యక గర్భమందు ఆయన జన్మించాడు. ఆయన కడపటి ఆదాముగా యేసు ప్రభు పరిశుద్ధమైన జననం, పరిశుద్ధమైన మాట, పరిశుద్ధమైన జీవితం, పరిశుద్ధమైన సేవ, పరిశుద్ధమైన మార్గం, పరిశుద్ధమైన బోధ, ఏ రహస్యం లేనిటువంటి ఒక పరిశుద్ధమైన జీవితాన్ని ఆయన జీవించి ఏం చేశాడో తెలుసిన? యేసయ్య చెప్పాడు, ఎవరునూ ఎన్నడూనూ నా ప్రాణమును తీయలేరు, నేను నా ప్రాణమును పెట్టుచున్నాను, నేను నా ప్రాణమును పెట్టుటకును నా ప్రాణమును తీయుటకు నాకు అధికారం ఉంది, ఈ అధికారము నేను నా తండ్రి యొద్ద నుండి నేను పొందాను అని చెప్పి యేసు ప్రభు తన్ను తాను ఆ యొక్క మరణానికి అప్పగించుకున్నాడు. అప్పుడు ఏమైందో తెలిసిన? యేసు ప్రభు యొక్క మరణం సడన్గా యాక్సిడెంట్గా జరిగిపోలేదు. ఆయన ఎలాగ చనిపోతాడో, ఆయన ఎలాగ శ్రమలు పొందుతాడో అవన్నీ కూడా ప్రవక్తలందరూ చెప్పారు. అలాగ చూస్తే యేసు ప్రభు శిలువకు అప్పగించబడ్డప్పుడు ఏం చేశారు? ఆయన్ని కొరడాలతో కొట్టారు, తలపైన ముళ్ళ కిరీటం పెట్టారు, కాలు చేతులకు మేకులు కొట్టారు, ఆయనకి బల్లముతో ఆయన పొడిచి ఆయన శరీరం రక్తమంతా కార్చి యేసు ప్రభు శిలువలో కొద్ది కొద్దిగా 6 గంటల సేపు వేలాడి ఆయన తన శరీరంలో ఉండే రక్తమంతా కార్చి ఏమన్నాడు తెలిసిన? సమాప్తం అన్నాడు. సమాప్తం అనగా ఏంటి? ఆదాము చేసిన పాపానికి జీతము మరణం. యేసు ప్రభు చనిపోయి సమాప్తం, దాన్ని నేను ముగించాను అని విజయాన్ని ప్రకటించాడు. అలాగే దేవుని బిడ్డలారా, ఈ జీవితంలో మనకు కూడా కొన్ని పోరాటం ఉందని మనం చూస్తున్నాం కదా. ఈ పోరాటము యేసు ప్రభు సిలువలో పొందిన ఆ జయము మన కోసం ఆయన పొందాడు గనక దానిని మనం స్వతంత్రించుకోగలం. ఎలా స్వతంత్రించుకోగలం అంటే ఆ దానిని మీద యేసయ్య మన మీద, యేసు ప్రభు మీద మనం విశ్వసించుట వలన. మొదటిగా చూడండి, యేసు ప్రభు ఆయన శరీరంలో ఉండే రక్తము కార్చాడు. మనిషి మనలో ఉండేటువంటి పెద్ద పోరాటం ఏంటో తెలిసిన? పాపముతోటే ప్రతి మనిషికి పోరాటం ఉంది. ఆ మనిషి కంటే ముందుగానే పాపం ఉంది. పాపాన్ని జయించిన వాడు, పరిశుద్ధమైన జీవితం జీవించిన వాడు ఎవరు లేరు. అందరూ పాపంలో పడిపోయిన వారే. కానీ యేసు ప్రభు పాపాన్ని గెలిచిన వాడుగా ఉండి, ఆయన పరిశుద్ధమైన వాడుగా ఉండి, ఆ పరిశుద్ధమైన రక్తాన్ని యేసు ప్రభు సర్వలోక పాప పరిహార బలిగా ఆయన తన రక్తాన్ని పారబోసాడు. ఆ రక్తము పౌలు తిమోతి పత్రికలో రాస్తాడు, యేసు రక్తము ప్రతి పాపమును కడిగి పరిశుద్ధపరచును. యేసయ్య క్షమించలేని పాపం, యేసయ్య కడగలేని రక్తం ఈ లోకములో ఏది లేదు. యేసు ప్రభు యొక్క రక్తం ప్రతి పాపమును కడిగి పరిశుద్ధపరుస్తుంది. గనుక నీవు ఈ రోజున పాపముతో పోరాడుతున్నావో ఏమో, అయ్యా నాకున్న అలవాట్లు, నాకున్న స్నేహం, నాలో ఉండే పాపపు క్రియని నేను జయించలేకపోతున్నానయ్యా అని ఈ నూతన సంవత్సరంలో ఒక శుభవార్త, నువ్వు పాపాన్ని గెలవడానికి, నేను పాపాన్ని గెలవడానికి, ఈ లోకంలో ఉండే జనాలందరూ పాపపైన జయం పొందడానికి యేసు ప్రభు యెహోవా నిస్సిగా గొల్గొతా కొండపైన ఎత్తబడ్డాడు. నువ్వు ఆయన యందు విశ్వాసం ఉంచినప్పుడు ఎటువంటి ఒక పాపమైనా సరే నీ జీవితంలో ఆయన నిన్ను విడిపించువాడుగా ఆయన ఉన్నాడు. నువ్వు ఆయన మీద నమ్మిక ఉంచినప్పుడు. తర్వాత యేసు ప్రభు తలపైన ముళ్ళ కిరీటాన్ని పెట్టారంట. ముళ్ళు అనగా ఏంటి? దేవుడు ఆదాముతో చెప్పాడు, నువ్వు చేసిన పాపమును బట్టి ఈ నేల శపించబడింది, ఈ నేలలో నుండి ముళ్ళు వస్తుంది. ముళ్ళు అనగా ఏంటి? శాపం. ఏంటి శాపం? పితరుల యొక్క శాపం, తల్లిదండ్రి యొక్క శాపం, మనుషులు యవ్వన కాలంలో చేసినటువంటి యొక్క శాపము వారి జీవితాల్లో ఎంతో బాధ పెడుతూ ఉంటుంది. ఆ శాపము పోవడానికి యేసు ప్రభు తల మీద నువ్వు యూదుల రాజువా అని ఒక ముళ్ళ కిరీటం తీసి యేసు ప్రభు తల మీద పెట్టి కొట్టారంట. అప్పుడు ఏమైందో తెలిసిన? మన మీద ఉండవలసిన ఆ శాపం, నీ మీద ఉండవలసిన శాపం, నీ మీద, నీ కుటుంబం మీద, నీ భార్య పిల్లల మీద, నీ సంతానం మీద అనుభవించేటువంటి ప్రతి ఒక్క శాపాన్ని యేసు ప్రభు సిలువలో ఆ శాపాన్ని విరిచి ఆయనకి జయాన్ని ఆయన అనుగ్రహించాడు. నువ్వు ఈ మాటను నమ్ము. యేసు ప్రభు నా కొరకు సిలువలో ఆయన శాపమై ఆయన నాకు విడిపించాలని విశ్వసించినప్పుడు యేసు ప్రభు నిన్ను ఆ శాపంలో నుండి ఆయన నిన్ను విడిపించి ఆయన నీకు విడుదలనిస్తాడు. తర్వాత మూడోదిగా ఏంటి? వ్యాధి. మనిషికి ఎంతో రకమైన వ్యాధి వస్తుంది. ఆ వ్యాధి వచ్చినప్పుడు, బలహీనత వచ్చినప్పుడు ఆయన జీవితం ఆగిపోవడం మాత్రం కాకుండా ఆయన తన పిల్లల మీద ఆయన భారమైపోతాడు. కానీ దేవుని యొక్క వాక్యం సెలవిస్తున్నది, యేసు ప్రభు సిలువలో ఆయన పొందిన గాయముల ద్వారా మీరు స్వస్థపరచబడి ఉన్నారు అని. ఎందుకు? దెబ్బలు అనగా ఏంటి? శిక్ష. దేవుడు మొదటిగా ఆదామును చేసినప్పుడు
వ్యాధి లేదు, మరణము లేదు, ఆరోగ్యంగా నువ్వు ఉండి ఈ భూమిని పరిపాలించు అన్నాడు. కానీ ఈయన పాపము చేసినందున ఆయనలో బలహీనత వచ్చింది, సిక్నెస్ వచ్చింది. ఈ యొక్క వ్యాధులన్నిటినీ పోవడానికి యేసు ప్రభు కలువరి సిలువలో నీ కోసం నా కోసం ఆయన గాయపరచబడ్డాడు. ఆయన పొందిన గాయముల ద్వారా మనం స్వస్థపరచబడి ఉన్నాం. ఎవరు ఏమన్నా, ఎవరు ఏమి రాసినా, ఏది ప్రకటించినా మన ప్రభు అయిన యేసు క్రీస్తు ఆయన యెహోవా రాఫా, నిన్ను స్వస్థపరిచి యెహోవా రాఫా నేనే అన్నాడు. ఈ వాక్యం వింటున్నప్పుడే, ఈ మాట విశ్వసిస్తున్నప్పుడే నువ్వు నమ్ము. ఈ క్షణమే ఆ సిలువలో ఆయన చాపిన అదే హస్తము నీ పైన చాపుచున్నాడు. ఆయన నిన్ను స్వస్థపరుస్తూ ఉన్నాడు. నీతి సూర్యుడు ఆయన రెక్కలు చాపి నువ్వు ఎక్కడ ఉన్నా ఈ క్షణంలోనే యేసు ప్రభు నీకు ఆరోగ్యాన్ని అనుగ్రహిస్తున్నాడు. నువ్వు నమ్ము. నమ్ముటం వలన నమ్మిన వాడికి సమస్తము సాధ్యమని దేవుని యొక్క వాక్యం సెలవిస్తున్నది. అలాగే దేవుని బిడ్డలారా, వ్యాధితో ఉన్న నిన్ను యేసు ప్రభు నీకు జయమిచ్చి నీకు ఆరోగ్యాన్ని దేవుడు ప్రసాదించేవాడుగా ఉన్నాడు. ఇప్పుడు నీకు కొన్ని రిపోర్ట్స్ వచ్చి ఉండవచ్చు. ఏమని? ఇంకా నెల 2 నెలలు నువ్వు బ్రతుకుతావని, లేకపోతే నీ శరీరంలో ఉండేటువంటి బలహీనత ఇక నీకు అనిపిస్తూ ఉండవచ్చు. ఇక నేను హాస్పిటల్ పోయినా, ఇక నేను మెడిసిన్ అయినా అంతే నా జీవితం అనుకోవచ్చు. కానీ యేసు ప్రభు చెప్పాడు, పునరుత్థానమును జీవమును నేనే. నా యందు విశ్వసించిన వాడు మరణములో నుండి జీవములోనికి ప్రవేశించాలని చెబుతున్నాడు. ఈ క్షణంలో దేవుని బిడ్డ, ఈ వాక్యం వింటున్న నీవు, నేను ప్రకటించే యేసు ప్రభు నమ్మినట్టయితే యేసు ప్రభు యొక్క నామం నీ మీద వచ్చిన మరణము, ఆ వ్యాధి అన్నిటిని కొట్టివేసి నీకు ఆయన ఆరోగ్యం, శక్తిని, బలాన్ని దేవుడు అనుగ్రహించేవాడుగా ఆయన ఉన్నాడు. వ్యాధి పైన నీకు దేవుడు జయాన్ని ఇస్తున్నాడు. తర్వాత ఏంటిది? పేదరికం. మనిషికి పేదరికం. పౌలు సంఘానికి అంటాడు, ఆయన తన మహిమ చొప్పున మీ ప్రతి అవసరతలు ఆయన తీరుస్తాడు. ఈరోజు దేవుని బిడ్డలారా, ఆర్థికంగా చాలా ఇబ్బందులు ఉన్నారా? ఈ లాక్డౌన్ వలన సరిగా పండ్లు లేక, అవి లేక, ఇవి లేక మీరు కష్టాలతో, కన్నీటితో మీరు ఉండవచ్చు. ఈ రోజున నేను మీకు శుభవార్త ప్రకటిస్తున్నాను. ఆయన తన మహిమ చొప్పున మీ ప్రతి అవసరతలు ఆయన తీరుస్తాడు. అవసరతలు మీకు ఉండవచ్చు. మీకు అవసరతలు ఉంది, నాకు అవసరతలు ఉంది, సేవల అవసరతలు ఉన్నాయి. కానీ వాక్యం అంటుంది, ఆయన తన మహిమ చొప్పున మన ప్రతి అవసరతలు ఆయన తీరుస్తాడు. ఎలా తీరుస్తాడు అంటే, ఆయన సిలువలో ఆయన పేదవాడుగా మారాడంట. ఆయన పేదవాడుగా మారి అబ్రహాము యొక్క ఆశీర్వాదాలు ఆయన విశ్వసించు వారికి ఆయన అనుగ్రహిస్తాడంట. చూడండి, అబ్రహాము యొక్క దీవెన విస్తారంగా దేవుడు అతన్ని ఆశీర్వదించాడు. అలాగే ఈ వాక్యం ఇచ్చిన దేవుని బిడ్డలారా, పేదరికంలోనూ ఉండవచ్చు, కృంగిపోవచ్చు. ఎందుకు నాకు ఇంత బాధ అని ఒక్క మాట నేను దేవుని సన్నిధిలో ప్రకటిస్తున్నాను. ఇప్పుడు నీకు ఉన్న ఈ బాధ, ఈ ఆర్థిక పరిస్థితి ఎప్పటికీ ఉండదు. దేవుడు నిన్ను ఆశీర్వదించి ఉన్నాడు. నువ్వు నీ జీవితం ముగించినప్పుడు నువ్వు చూసుకుంటావు, నేను బాధపడింది కొన్నే, కానీ దేవుడు నన్ను ఆశీర్వదించింది ఎంతో విస్తారం అని చెప్తావు. అలాగే యేసయ్య సిలువ ద్వారా నీకు ఆర్థిక పైన విజయాన్ని ఇచ్చాడు. తర్వాత సాతాను శోధన. చాలామందికి భయంకరమైన శోధనలు. అవి ఏంటంటే, అయ్యా మా మీద చాతబడులు చేస్తున్నారు, మాకు చాలా కష్టంగా ఉంది, నిమ్మకాయలు వేస్తున్నారు, తాయితీలు వేస్తున్నారు, గుమ్మడికాయలు వేస్తున్నారు అని అనేక రకమైనటువంటి చాతబడి కార్యాలు నీ మీద ఉన్న దేవుని బిడ్డలారా, సైతాన్ క్రియలు నాశనం చేయుటకే యేసు ప్రభు దిగి వచ్చి ఉన్నాడు. యేసు ప్రభుని గెలిచే శక్తి ఈ లోకంలో ఏదీ లేదు. నువ్వు ఎటువంటి ఒక చాతబడి ద్వారా నీ కుటుంబం పీడించబడుతూ ఉన్నా, నీ యొక్క పిల్లలు బాధపడుతూ ఉన్నా, నువ్వు బాధపడుతూ ఉన్నా, యేసుని పిలువు, ఉపవసించు, కన్నీరు కారు, నువ్వు దేవుడిని వేడుకో. ఆయన నీకు ఆ సిలువ ద్వారా దేవుడు నీకు జయాన్ని ఆయన అనుగ్రహించేవాడుగా ఆయన నీకు ఉన్నాడు. మరి తర్వాత నీకు ప్రజలతో నీకు పోరాటం వచ్చినా, ఇంట్లో వాళ్ళతో పోరాటం వచ్చినా, బయట సమాజముతో నీకు పోరాటం వచ్చినా, సైతాంతో నీకు పోరాటం వచ్చినా, పాపముతో నీతో పోరాటం వచ్చినా, ఒక్క విషయం గుర్తుపెట్టుకో, నీవు నేను పుట్టక మునిపే దేవుడు మనకు విజయాన్ని నియమించాడు. అది ఏంటి? మన యేసు ప్రభు పేరు యెహోవా నిస్సి. ఆయన మనకు జయమిచ్చేవాడుగా ఉన్నాడు. అలాగే దేవుని బిడ్డలారా, ఆదామును బట్టి మనమంతా ఓడిపోయిన వారమే, కానీ క్రీస్తు యేసుని బట్టి మనం జయించే వారముగా మనం ఉండాలి. యేసు ప్రభు ప్రకటనల గ్రంథంలో 7 సంఘానికి 7 రకమైన ఆశీర్వాదాలు ప్రకటించాడు. ఆశీర్వాదాలు ప్రకటించినా కూడా, పరలోకంలో బహుమానాలు ప్రకటించినా కూడా ఆయన ఏమన్నా తెలిసినా, అందరికి ఒకటే షరతు, జయించువాడికి అన్నాడు. ఎలా మనం జయిస్తాం? పరలోకంలో ఒక గుంపు ఉన్నారు, వాళ్ళు జయించారంట. ఎలా జయించారంట? గొర్రె పిల్ల యొక్క యేసు రక్తమును బట్టి వాళ్ళు జయించారంట. అలాగే దేవుని బిడ్డలారా, ఈ లోకంలో జయించిన వాడికే పరలోకంలో స్థానం. ఎలా మనం గెలవగలం?
ఆ పరిశుద్ధులు అంటున్నారు, మేము గొర్రెపిల్ల యేసు రక్తముతో మేము గెలిచామని. అలాగా ఈ యొక్క నూతన సంవత్సరం ప్రవేశిస్తున్న దేవుని బిడ్డలారా, ఈ సంవత్సరపు టీవీ ప్రేక్షకులకు ఇచ్చే వాగ్దానం గల మాట, యెహోవా నిసి, ఆయన మీకు మీ కుటుంబానికి జయము పైన జయాన్ని ఆయన మీకు అనుగ్రహించి ఈ సంవత్సరం చివరిలో మీరు దేవుణ్ణి మహిమపరుస్తారు. నా దేవుడు నాకు జయం ఇచ్చాడని. మీకోసం ప్రార్థించాలన్నా, యేసుని విశ్వసించిన నీవు కళ్ళు మూసుకో, నీ చేతిలో ప్రభు వైపు ఎత్తు. ఆయన నీకు జయం ఇచ్చేవాడుగా ఆయన ఉన్నాడు. ప్రార్థన. మోషే దేవా, యెహోషువ దేవా, మా దేవా, మా రక్షకుడైన యేసయ్య, ఈ సంవత్సరం ప్రారంభంలో మీరు మాతో వాగ్దానం గల మాటతో మీరు మాతో మాట్లాడుతున్నారు. యెహోషువ పోరాడేటప్పుడు ఎలాగైతే మోషే దేవుడు కర్ర ఎత్తుకొని నిలబడ్డాడో తండ్రి, అలాగ మా జీవితంలో మేము పోరాడడానికి, మాకు జయం ఇవ్వడానికి యేసు ప్రభుని నువ్వు సిలువ పైన ఎత్తావు. ఆయన ద్వారా మాకు జయం ఉన్నది. ఈ వాక్యం దేవ వింటున్న బిడ్డలు, ప్రతి మనిషి, ప్రతి కుటుంబం పోరాటంలో ఉన్నారయ్యా. వ్యాధితో, సైతాన్ బాధలో, శోధనలో, ఆర్థికంగా ఇబ్బందిగా ఎన్నో నీ బిడ్డలు ఖండితో ఉంటుండగా, యెహోవా నిసి నిన్ను వేడుకుంటున్నాను, యేసు నామములో నీ బిడ్డలకు విజయం కలుగునుగాక. ఈ నూతన సంవత్సరం జయప్రదకరంగా నా బిడ్డలు బ్రతుకుదురుగాక అని ప్రార్థిస్తున్నానయ్యా. యేసు నామములో నీ బిడ్డలకు విజయాన్ని ప్రకటిస్తున్నాను యేసు రక్తము ద్వారా. అయ్యా, నీ బిడ్డల్ని మీరు ఆశీర్వదించండి, కన్నీరు తుడవండి. ఇప్పుడు పలికిన ఆ మాటలన్నిట్లో నీ బిడ్డల పరిస్థితుల్లో ఉంటుండగా అందరికీ మీరు జయమునియండి, నేను మయపరచుటకు సహాయం చేయమని యేసు నామంలో ప్రార్థిస్తున్నాను తండ్రి. ఆమె మన తండ్రి అయిన దేవుని ప్రేమ, ప్రభుని యేసుక్రీస్తు కృప, పరిశుద్ధాత్మని యొక్క సహవాసం మనకును సకల పరిశుద్ధులకును ప్రభు రాకడ వరకు ఈ టీవీ కార్యక్రమం చూసిన బిడ్డలకు తోడై ఉండునుగాక. ఆమెన్, ఆమెన్. గాడ్ బ్లెస్ యూ. ఇంతవరకు పాస్టర్ సి ప్రభుదాస్ గారు చెప్పిన దైవ సందేశం విని దైవ దీవెనలు పొందుకున్నారని మేము నమ్ముచున్నాము. ఈ కార్యక్రమము ప్రతి మంగళవారము సాయంత్రం 6:30 నుండి 7 వరకు ప్రసారం చేయబడును. మీకు ఏమైనా ప్రార్థన అవసరతలు ఉన్న ఎడల మాకు తెలియజేయండి. మీ కొరకు మేము తప్పక ప్రార్థిస్తాము. మా యొక్క ఫోన్ నంబర్లు 9000730002 మరియు 6281186504. మా చిరునామా జీసస్ విత్ అస్ మినిస్ట్రీస్, హౌస్ నంబర్ 1-7-3, రోడ్ నంబర్ 3, ఎక్స్ సర్వీస్మెన్ కాలనీ, బాలాజీ నగర్, వయా యాప్రాల్, సికింద్రాబాద్ 5,87,000. దేవుడు మిమ్మల్ని దీవించును గాక. గాడ్ బ్లెస్ యూ.